아이씨, 아, 베이비, 지르고 있어. 여기 안으로 들어가 봐. 딱 아이템 있어 보일 만한 데는 다 들어가 봐. 아, 나 왜 밑에 어떻게 알아? 일단 밑에 상자. 서치. 아, 잘 들어 이거. 아, MT. nothing. 어, 저 컴퓨터, 아, 아니다. 위에 뭐 MT. 얼마 있어. MT. MT. 아, 저 어! 엘리베이터. 그지? 아, 여긴가 보다. 한번 그러면 가보자. 여기도 가봐야지. 반전 나의 천재적인 감각. 오케이. 인사이드? 아, 왜? 프론트? 여기. 이건 또 뭐야? 아, 이건 모르겠지만 일단 이 안에 뭔가 있어 어? 보이잖니? 어? 플라즈마 마지막 토치? 토스? 오케이, 유즈 오케이. 플라즈마 토스. 오케이. 아, 오케이. 레버. 예스. 유즈 레버. 이건 안 했던 것 같은데, 그지? 어, 그냥 아이템 먹는 데 아니야? 아이템, Get items. 아이템, No item. 뭐야? 뭐야 이건? 액세스 로그? 이것도 Access 처음 log. 해보는데? It's 아, Ransom. I just got your query. 아씨, 여기 뭐야? 지금. 아이템도 없고. Yes, 어쩌라는 거야? God. 여기 봐봐. 밑에 없나? This is 아이씨, 없다. meaningless. 오케이. 저기 저쪽 안쪽에는 없어? Nothing. Nothing here. 여기 사람 모든 게다 레어템이야. 아, 그지? 모든 아이템이 다 레어템이야. yeah. Parker. Okay. Yes, let's go. 여기로 가는 거 맞나 근데? 맞겠지. 아, yeah, you're from Australia. Australia, what's up? Use Google Translate. 아, okay. 이제 세바스토폴 SCI 메탈. 오. here. Yeah, that's right. 랩사이. 여기 저 여기 저번에 터졌던데, 거긴데? 그지? 터졌던데? 어? 뒤로 가는데? 와. Why? 아이씨, 다시 돌아가. 여기 아닌가 봐. 왜? 여기 맞는데? 타워? 타워 맞잖아. 여기 아니잖아. 아닌가? The same, 여기로 가는 거 맞네. 잘못 왔다. Wrong 아, way. wrong way. 아, Wrong way. 오케이. 이게 지금 옵젝트가 보였더라. Forgot Where? Oh no. object. Oh no, where to go? 아직도 하고 있어? 닥쳐. Shut up! 좀 Take 저쪽으로 the 나와버리자 elevator to 16th Street. 나와버리자. 들어왔던데 무시하고 나하고. Shut up. 이쪽 맞아. 좋아, 그래. 그래, 그래갖고 내가 이쪽이 맞다는 거야. 이쪽 가면 앤드로이드 있잖아. 아닌가? 앤드로이드 아, this 옆에서 way. 지나쳤지. 맞다. Okay, this way. Yeah. 아, 여기 엘리베이터 있네. 오케이. Elevator. 근데 저 방은 안 둘러보고 가는 거야? 아, 못 들어가. 들어갈 수 있잖아, 아, 여기? 아이템 있을 수도 있네. 뭐가 있으면 어떡하지? 아, 여기네? 여기도 엘리베이터인데? 이쪽인가? 아, device invalid. 여기 엘리베이터인가? 여긴 것 같은데? 아, 여기네? 여기네. 아, 여기. Okay, this 들어오길 way. 잘했지? 허와. Okay, this way. 16th Ah, yeah, Street. that's Okay. right. Yeah, that's right. It's right way. Cindy. 아하, 맞아요. Save. I wanna save. We wanna save. I wanna save. We wanna save. Everybody wanna That's save. important. Shut up. Climb the elevator shaft to your upper left. 설치해봐. 사람 Upper left. So how do I get up? Yeah, how do I get up?
There's a service ring through to the elevator shaft around there somewhere. 어, 야. 이걸 봐요. 얘 뭐야? 수목 다 죽었나? You drank too much? Empty. 뭐 지금 뭐 만들 수 있는 거 없니? You drank too much? 아니야. Are you really? 책이야. You really like book magazine, no. right? 아, 징그러. 나. 아스카. 메디킷 한번 맞아야 되지 않니 근데? 한번 맞을 때가 되지 않았나? 아, 세이브. This way. This way. 예. 플라즈마 토르스. 플라즈마. 플라즈마 토르스 갈라스틱 탕. 하? 패스코드. 패스코드? 여기 컴퓨터 사용하는 데가 있었나? 아씨. 그냥 이쪽으로 가. 어. 어! That's right. 오. 아, thank you. 링, 어, 뭐, 아. 매직키만 된다 쓰는 거구나. 오케이. 여기 컴퓨터 써야 되나? 저, 아니, 그냥 저쪽으로 가는 거 같은데, 여기 길란대로. 오케이, keep going. Okay. This way. 아. Are you okay? Search. 오! 에탄올. Blasting cap. Thank you. 오. 아, 얘, 쟤네 되도록이면. 오. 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 Thank you. Rich. Yeah. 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 Rich Android. Oh. Oh. Thank you. 어, 저 여기도 뭐 있네? Is there? 저 책상 위에도 뭐가 있어? Yeah, this room is Beverly Hills. Beverly Hills. 오. 자, 뭐 만들 수 있는 거 없나? Nothing. More. 비버리 힐즈인가요? Give me more. 아, EMP, maybe. 아! 아, 뭐. 아, shit. 아무것도 안 돼. 내 리볼버랑 저기 있는데. Anyway. 계속 뭔가 하는 건가? 이쪽 방으로 들어가는 건가? 여기서 들어가. 어, 뒤쪽으로 하는 거지? 아, 근데 뒤쪽으로 가는 게 아닌 것 같아. 돌아서 왜, 돌아서 제가... 가는 걸 수도 있어. 그래갖고, 그래. 지금, 근데 패스코드 쓰 어, 있어, 있어, 세이브. 먹을 거 없지? 애플 사이버. 어, 있어. 예. 예, 센서. 아, 여기 있어. 어. 오. 오, 막 들어. 오. 오, I'm rich. 오케이. 부자가 된 것 같은 느낌입니다. Cause, yeah, I feel like a rich, yeah. rich man. Cause. 어? Access terminal. Not enough items. In nightmare mode. Sure, where is the passcode? Error. Passcode. Nothing. Passcode. 계속 가봐, 오른쪽으로. Passcode. Okay. Where's passcode? Oh! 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 Oh, yeah. 벤트를 이용해서 가. 오, 예! 메디킷! 메디킷! 메디킷. 어? 뭔 들어? 누가 한 번 더 눌러줘, LB를. 어. 아, 이거 A를 누르고. 선택을 눌렀어. 하고. 눌렀어. 어, 왜 안 돼, 근데. 되는데? 어? LB. Insufficient scrap? What? 아닌가? What? X 태고 다시 해봐. 되는데 왜 안 돼? 돼. 되는 거야. 에이, 에이. 왜 안 돼? Why? Why? 한 개씩밖에 안 만들어지나? 몰라 씨. 한 개씩밖에 안 만들어지는 거야? 설마. 어이없네. Yeah, I don't know. Impossible to craft. Yeah, Olivans, hi. Yo, what's up? 어. 맞네, 일로 가는 거. 내려온 거잖아. 삥 들어서 반대쪽. 조심해. 저 앞에 뭔가 있을 수도 있어. 저쪽으로 가는 거. 그게 이상한 건가? Where's passcode? Passcode. 어, 이거 뭐야? 왼쪽에 있는 거. 뭐? 어? Yes. Rewire. Rewire? Fix it.
camera feed. Door access. Okay. How old am I? Should I take a guess? Yeah. 어, 뭐야? 어? 아! 멋있어. 아, 젠장! 이런 거 꽉 차고 난리야, 왜. 만들어봐. 왜 안 돼? 한 방 맞아, 한 방 맞아, 그러면. 어차피 네. 한 방 맞아야 돼. 맞자. 맞아. 한 방 맞아. 오, 예. 예, 그리고 만들어. 야, 만들어줘! Why? Why? LB 안 눌렀어? 눌렀는데? Why? LB 눌러도 돼, 안 돼? 안 되는데? Why? Hidden surface is scrap. Scrap이 없는 거야? Scrap. 아예 없는 건가? 없어서 그런 건가? 아닌데? 이상하네. I can't understand. Is it bug? Yeah, 23. Almost. 76. 76. 아, 아 괜히 맞았네. 것 같은데, 여기? 괜히 맞았네. 괜히 맞았어. 뭐지? Yes. 그러니까 여기서 왔었잖아, 근데. 그지? 아. 여기서 왔어, 며칠 전에. 며칠 전에 여기서 온 거는 기억나는데, 이게 계속 돌아다니잖아. 아, 왜 이렇게 왜 안 만들어진지 이해가 안 돼. 그냥 엘비나 눌러봐. 안 된다고. 아, 이게 지금 없어서 그래. 아예 안 뜬다고. 이게 지금 없네. 왜 없게 나오지? 없네. 쉐. 아, 대박. 아 근데 왜 만들 수 있다고 되지? 로드 해볼까? 어. Reload. Reload. 만들어. 안 되잖아. 안 돼? 아씨 나인메어 모드라서 뭔가 안 되나 보다. 아씨 뭔가 버그인 것 같은데. Why? Why? I don't know. Why? 뭔가 해야 되는 거 같아. 아 근데 패스코드. 패스코드? Where is the passcode? 패스코드. 패스코드. 오케이. 그럼 한번 들어볼까? 아 먼지 많당. 아 그냥 이거네. 아 여기 아까 거기다. 그래, 삥 돌아갈 필요 없어. Beverly Hills. Beverly Hills. 아, 봐봐, 한번 먹어. 아이씨, 이상하네. 어, passcode. Passcode. What's the passcode? Enter passcode. 아씨, 패스코드. 맞구만. 그러니까 사양... 내가 아까 여기 컴퓨터 없냐고 물어봤잖아. 아니 내가 여기 그러고 다시 물어봤잖아. 아 838이잖아. 아 맞잖아. 오케이. 내가 그러고 요즘에서 물어봤잖아. 이거 바꿔 건너편에서. 아 저긴 컴퓨터 없어 이랬잖아 내가 지나. 아 내가 물어봤어. 그거는 아니야, 네가 다른 방이었어. 아니야 여기야. 아니 야 내가 저 기억나. 838이. 그게 네가 딴 데였다니까. 오케이. 오케이. 어 이거 묶는 거 있다 앞에. 본드 본드. 본드야? 어, 어 본딩 에이전트. 야, 본드. 저 착지. 본드 맞잖아. 본드. 본드 부르고 있어. 자, 오케이. 본드. 제임스 본드. 아, 안녕하세요. 와니오님? 안녕하세요. 안녕하세요. 반갑습니다. 어? 어? 하이. 어. Yes. 가는 거지? 왜 나무다리? 예, yeah. 왜 나무다리? 아, 나 고성 부진인데. 굿 잡. 굿 잡. 오, 밑에 뭐야? 아름다워. 오. 아, 탁 올라가는 거다. 오. 아, 오케이. 오. Fine. 좋아.